আসসালামু আলাইকুম মাই সুইট ভিউয়ার্স, কিতা খবর? সকল ভালা আছইন নি? আলহামদুলিল্লাহ, আপনারা হকলর দোয়ায় আমরা ভালা আছি। আর সকাল সকাল আমার আজকে ভ্লগটা শুরু করছি। সকালে হান্দেশ বানাইরাম, বাক্কা কয়দিন পরে আজকে হান্দেশ বানাইরাম। লাস্ট বানাইছিলাম ঈদর দিনও, আর ঈদর রাখি আগে আর বানানি অইছে না। তো আমরার ওয়েদারটা অইছে গিয়া এখন অলান ঠান্ডা গরম, ও রইদ আর ও মেঘলা, মেঘলা মেঘলা দিনও হান্দেশ খাইতে একটু ভালা লাগে। তো আজকে বেশ মেঘলা নায়, আমি আগর দিন গুলা গুলিয়া রাখি দিছিলাম। এখন সকালে উঠিয়া হান্দেশ বানাইরাম। আলিশার আব্বা কামো যাইবা গিয়া আর কি, তো কইরা যে খাইবা, তো তারা সব এখনো ঘুমো রইছইন। আজকে আলিশা জিবরানর স্কুল আছে, আমি আজকে পয়লা দিন তারার স্কুল হিসাবে আমার আর কি একটু ঘুম লাগছে না। আমি সকালেও উঠি আর হুতিছি না, কইতে আর কিছু কাম কাজ আটাইলে হান্দেশর গুলা গুলিয়া রাখছিলাম আগর দিনকু। তো হান্দেশও এক 10-12টা করিয়া রাখি দিমু, ভালা লাগলে খাইবা। আলিশার আব্বা যখন আর কি কামো যাইবার আগে, আর পরেও বিকালেও খাওয়া যাইব। আর সুন্দর দিনও আসলেও কিছু মানে হান্দেশ পিঠা বানাইয়া রাখলে আমার গেছে মনে হয় আর কি, মনে করো লাম্বা বিকাল পাইলায়, আর যেছাতা একবার অইলেও পেটো ভুক লাগলে খাইলায়। তো আজকে হান্দেশ জানে কর হান্দেশ বানাইয়া রাখরাম। আর অনেক ব্যস্ততায় দিন কাটের, নিয়মিত ভ্লগ দিতাম পাররাম না। আসলে কিতা অবস্থা অইছে ই কয়দিন, ই একটা সপ্তাহ এত বিজি আমার কাটিছে, আপনারারে কিতা কইমু, আসলে কওয়ার মানে কইতে গেলে ইতা ফুরাইতো নায়। আর ইতা স্বাভাবিকউ সবর লাইফও অলান বিজি, ব্যস্ততা একে কাটের। যাই হোক, পরে একটু পরে আপনারারে ডিটেলসে সবটা কইমু। এখন আমি কুইকলি তাড়াহুড়া করি বানাইলাই, পরে আলিশা জিবরানরে স্কুলও দিতাম। Bye bye দিল আবুরে। Bye bye. Bye bye. Okay, careful. Carefully. আজকে আলিশা জিবরানর পয়লা দিন আর কি, স্কুলো যাইয়া লইয়া যাইরাম। তো আজকে তো আলিশার আব্বুরও কাম আছে, আর তারার দুইজনর দুই টাইমে। এখন তো আলিশা রিসেপশনো গেছইন গিয়া, আর জিবরান অইলো গিয়া নার্সারি। তো পয়লা দিন হিসাবে ভিজিটিং করতা পারমু মা বাপ যেছা, আমি আছলাম তারার লগে। আর আলিশার ই টাইম আছিল না, আলিশার অইলো গিয়া 12টা থাকিয়া, আর জিবরানর অইলো গিয়া 9টা থাকিয়া। তো আমি তারার টিচাররে কইছি যে আলিশারে বাসাত কেউ নাই, তো টিচারে কইছে যে নো প্রবলেম, থাকতো পারবো। তাই যেহেতু নার্সারিত আছিল লাস্ট, তাইন আজকে তানোর ক্লাস অল নার্সারির, তাও টিচারে সুযোগ দেয় দেখতা পারবা কিতা করা। তো তারার লগে বইয়া আমি আছলাম প্রায় 1 ঘন্টার মতো। আর ইনো আমি আসলে একটা বিষয়র লাগি ভিডিও করছি, টিচাররে কইয়াও, তো জাস্ট তারার ট্রাই করছি যে মানে সবটা ধরতো না কেনে, স্কুলর একটা ডাটা প্রোটেকশন আছে, সবটা কি মিলাইয়া সবটা শেয়ার করা যায় না। তো আমি আলিশার জিবরানর কিছু কিছু অংশ শেয়ার কররাম, ও কারণে যে এখানে অনেক জিনিস আছে শিক্ষণীয় বিষয়, যে দেখো তারা কতটা মানে তারার বাচ্চাইন্তরে কেয়ার করে, বিশেষ করি বাইরা দেশাইন্তো অত কেয়ার করে। আমরা কিরকম আমরার লাইফ আছিল, আমরা তো গাদা গাদা খালি বই পাইছি আর এরকম সুযোগ সুবিধা পাইছি না। যাই হোক, এখন তো অনেক চেঞ্জ অইছে, আমরার সময়কুর কথা কইরাম। এখন তারা কি এমন কুনু কিচ্ছু না নাই বাচ্চাইন্তরে হ্যাপি রাখবার লাগি, খেলাইবার লাগি। আমি লাস্ট 2-3 দিন অনেক টেনশন করছিলাম। আলিশা যেহেতু একলগে দুইও ভাই বইন আছলা নার্সারিত, অত টেনশন আছিল না। জিবরানরে লুক আফটার আলিশায় করিলিছইন, বা জিবরানর একটা পাওয়ার আছিল। এখন কিন্তু জিবরানে কি আমার ফুয়া লাস্ট ফেব্রুয়ারি থাকি স্টার্ট করছিল, আর তো মাঝখানো তো তারার হলিডে আছিল বন্ধ, কিন্তু 3 মাস গেল, একটা দিনটাও কান্দিছে না। আর ই কয়দিন থাকি প্রতিদিন নাকি আলিশা যে এক ক্লাসো আর তাই এক ক্লাস, হে এক ক্লাসো, একটু মন খারাপ থাকে, আর আমারও যে মন খারাপ থাকে। এখন দেখতা পাররা তারা খেলাইরা কি এমন কুনু কিচ্ছু বাকি নাই। আমি তো সবটা শেয়ার করা সম্ভব না, যতটুকু আর কি আমার সিকিউরিটি অনুযায়ী আর কি করছি, যতখান করলে প্রবলেম অইতো না অতখান করার ট্রাই করছি। তারা যে সুন্দর খেলাইরা, আসলে এমন কিচ্ছু আর কি বাকি নাই যে বাচ্চাইন্তরেও হ্যাপি রাখবার লাগি। আর তারা ইলান শাউট করে না বাচ্চাইন্তরে, আমরা যেলান কি বড় অইয়া আইছি, বা এক ক্লাসো 100-200, তারার ক্লাসো মাত্র তিন চাইর জন ওলা। আর প্রতিটা মানে রাস্তার মুড়ে মুড়ে স্কুল আছে, আর প্রত্যেকটা স্কুলর সেম ডিমান্ড। যেমন আমরার আছে না নি বাংলাদেশো, ও স্কুল নামি দামি, ও স্কুল নামি দামি, ইলান না, তারার কাছে প্রত্যেকটা মানুষ সমান, সবটা সমান। তো জিবরানর শেষ অই গেছিল, পরে আলিশার 12টা থাকি এগেন স্টার্ট অইছে। তো নাকে মুখে আবার বাসাত আইয়া তারারে ফ্রেশ করাইয়া আবার আলিশারে লইয়া আইরাম। আলিশারও এক আধ ঘন্টার লাখান আর কি অনো থাকবা। আর ইতা অইলো গিয়া জাস্ট খেলাইবার লাগি, আর এদিন অইলো গিয়া তারা তারার ফ্রেন্ডর লগে পরিচিত অইবার লাগি। এখন আর আলিশারে তান স্কুলর ড্রেস পিন্দাইয়া আনছি না, তাই অইলো গিয়া কি, যেহেতু আজকে এমনে খালি তারা প্লেইং ক্লাস করার, প্লেইং করবো, তারা পরিচিত অইবো তারার ফ্রেন্ডর লগে। আর মা হিসাবে আমি ভিজিট করলাম, দেখলাম আর কি তারা কিলান কিতা করবো, তারার ক্লাসরুমটা, তারা টিচারাইন্তর লগে পরিচিত অইলাম, ইভেন তারার ক্লাস কোন দিন থাকি শুরু অইবো, হকলতা ডিটেলস আজকে কি আমারে দের তারা। তো আলিশা যে খুশি, আলিশারে লইয়া আমার বিন্দু মাত্র কুনু ধরনর টেনশন নাই, যতখান জিবরানরে লইয়া এখন অইছে। কেনে জিবরান তার লাগের একটু বেশিউ কষ্ট অইবো, কেনে আলিশা আছিল হিসাবে তাই। বাট তারার ক্লাস আর তারার ক্লাস বেশি একটা দূরত্ব নাই, কিন্তু বাচ্চাইন তো বুঝতা পাররা, জিবরান একটু অন্যমনস্ক আর কি, তাই তান বইনরে লইয়া একটা পাওয়ার আর কি আছিল। যাই হোক, এখন আমরা ঘরো আইছি। আলিশা, কিতা করতায় তুমি? তোমারে হুজুর দেখিয়ে দিতাম। কদু দেখাইতায়, গার্ডেন দেখাইতায় তোমার। ওকে, আলিশার গাছো কদু ধরছে। আলিশা, দেখাও চাইন তোমার কয়টা কদু ধরছে, দেখাও। আমার অনেক, four, three, one, two, three, four. Four. Four নি? ওকে, আলিশার গাছো কদু ফোর নি? ওকে, জিবরান, আলিশার গার্ডেনো কদু চাইরটা ধরছে। Alisha. গো আলিশা। And Gibran. হ্যাঁ? And that's Alisha, হনো ভিতরে। হনো ভিতরে আছে নি? আর জিবরান? Yeah. Get the spider. Look, spider. That's a spider web. আজকে কিছু পাতা পাড়িয়া নিমু, হুটকি শিরা খাইতাম। তা আগা উগা লাল অই যার, এখন ঠান্ডা পড়ি যার না নি। তার লাগি কিছু আগা কাটি নিমু। টমেটো ধরছে, বড় অই গেছে। ও। আর কি আমার উড়ির ঝাড়, ঝাড় দেখলে বুঝা যায় না নি, যততা উড়ি ধরবো। মানে লাস্ট টাইম একবারে লাস্টে সামার আইছে আর লাস্টে রুইছলাম। বেশি উড়ি উড়ি আইছে না। যেগুন ঘরো রুইছলাম, ওগুন তোর মাঝে কিছু দেখা যার মোটামুটি আছে। পেপল উড়ি আছে, আর ওটা মামি, হঠাৎ বড় হইছে গো। ওয়াও! হঠাৎ বড় হইছে। Look, this one হঠাৎ বড় হইছে। ও ঝাড়ো আছে মোটামুটি, তুললে কত করে। Wow, this one, this one হইছে। বড় বড়, লং লং হইছে। লং হইছে, লং হইছে। তো কদুর আগা কাটিয়া নিমু, কিছু হুটকি শিরা রান্ধিতাম আজকে। আলিশা আমারে হেল্প করবো। আলিশা, তুমি কিতা লই আইছো? বাস্কেট লই আইছো নি? ওকে, তো মাম্মি কাটি, তুমি পাতা তইও। আমি টমেটো হলো থইছি। Go. What? I got one. Yeah. আগা কাটিয়া দাও। ওকে। আর I'm there, I'm there, I'm there, I'm there, I'm there. Watch out, watch out. Yummy, yummy. It's yummy, going so much hudud. So much hudud. So much কদু কাটি যার। আগাইন কিছু নিরাম। ও ফার্স্ট টাইম আমি আগা কাটিয়া দিরাম। Get more. কই আর কই, না নি? ইটা যদি ঠিকই তো, তে খাইয়া ফুরাইতে পারলাম না। Good. So much. ইটা ঠিক তো না, ঠান্ডা ইচ্ছে। আর এখন হইছে গিয়া আমি কিছু পাতা কইছি ফ্রোজেন ডিপোর ভিতরে রাখি দিমু। আজকে না, 2-3 দিনর ভিতরে কি বড় পরিসরে পাতা কাটা হইব, বেশ করি পাতা কাটিয়া নিমুগি নিয়া ওই গিয়া ইয়ামি করিলাইমু। আমরা যে করিমু, ফ্রিজো রাখি দিমু। আমার আব্বু তো খাইব, বহুত মজা হইব। আব্বু খাইবা। গুড হইব, মজা হইব। ইয়ামি। আলিশা আলি সব কথাই বুঝে। আমার ফুড়িয়ে রুইছিল করি আজকে আমরা কদু খাইলাম। তো যারা যারা কদু ধরে না, আলিশারে নিয়া কদুর বিচি রুয়াইও। মানে আলিশা, তুমি কদুর বিচি রুইবা? না, আর কাম নাই, ওকে, আমরা রইছি বউত কিসেরা। কদু কাটিলিমু, কদু বড় অই গেছে। আছে কয়টা, কইতাম না। অনো রাখি দেও আম্মা, অনো বইয়া বইয়া বানাইলিমু। ওকে, আজকে গার্ডেনো বইয়া বইয়া রইদ খাইয়া খাইয়া বানাইমু, আর তারা খেলাইবা একটু সময়। তো স্কুলো থাকি আইয়া উইয়া তারারে ফ্রেশ উরেশ করাইয়া, পরে খাওয়াইয়া উইয়া বিকালে ই সময় কি একটু রইদর তেজ কম আছে, হালকা হালকা বাতাসও আছে লগে। তো হইতে আর গার্ডেনো বইয়া আমি কিছু পাতা পাড়ি লাইলাম আর কি, এখন অগুন হুটকি শিরার লাগি কাটিমু। আর এখন ঠান্ডা পড়ি যার, পাতা উতা ইতা সবতা কইছিলাম কাটিয়া রাখি দিমু, কিন্তু আমার আসলে যে ভাল লাগে হুকইন শিরা খাইতে, হুটকি শিরা বা হুকইন শিরা, কেউ শুটকি শিরা কইন। তো যেটা হোক, আমার আসলে যে মজা লাগে, কিন্তু খাইতাম পারি না। ইদানিং আমার গ্যাস্ট্রিকে যে সাতায়, আমি শুটকি খাইয়া মুটেও জারতা পারি না। নাইলে এভরিডেও আমি খাইলে বিরক্ত লাগলো না, মানে বা আমার সব সময় আলিশার আব্বুর তো আর অইলে অই গেছে, খালি আমার লাগি গরো রান্দিলে আর কি খাইমু মাস্ট বি, ইখান আর মুখ বন্ধ করতাম না, ওই হিসাবে আর রান্দা উন্দা অর না। হইতে আর আজকে রান্দিলাই, তাইনও কইরা কাটল বিচি উচি আছে গরো, কাটল বিচি, মুখি, হকলতা সবজি উবজি ফুরাইয়া একটা মজা করি হুটকি শিরা রান্দিমু। ইস, আসলে নাগামরিচও দিলাম অনে, খাইতাম করি নাগামরিচ দিতাম নায়, বাট নাগামরিচ দিলে তো মজা লাগলো অনে। আর ই বছরর পাতাইনগুলাও মোটামুটি বালা আছে দেখা যার, তো সব পাতাইনও যে খেসমা খেসমা আর কাটিতে যে সুন্দর লাগে। আর আমার আলিশায় আমারে হেল্প কররা। আর এখন মোটামুটি কিছুটা অইলে শর্ট অই যার দিন আস্তে আস্তে। তো এখন বাজের অইলো গিয়া 4টার দিকে, দেখি আখতা আমরার উইন্ডো বাইদি আখতা আমি তারারে লইয়া গার্ডেন থাকি আইছি। এখন গুড়া লইয়া তারা বাইদি যার। অত সুন্দর লাগের, দেখউক্কা কতটা গুড়া, প্রায় 100-150র উপরে অইবো, আরও কত গেছে, আমি ভিডিও করতা পারছি না। তো দেখবা কতটা সুন্দর লাগের, ইয়া, মানে অত গুড়া তারার ইউকেত আছে, আর তারা যে অত মানুষে পালে, প্রায় মানুষে পালে। আমরার লাগা বাসাত একটা গুড়া আমি প্রায় সময় পার্কও দেখাই, তারারও ওলা সেম গাড়ি আছে, গুড়া পালইন। ভিডিও কল দো। One, two, three more. How is this horsey come there? আজকে গার্ডেনর কুমড়াও হাফ রান্দিমু, আর অইলো গিয়া হুটকি শিরা। তো আলিশার আব্বা এখনো আইছইন না, আর বিকালে তারা খেলাইরা, একটু মুড বালা আছে, তারা বইয়া বইয়া কি ঠিক আছে, অন কইতে আর আটি আটি রান্দিলাই, রান্দা বওয়াই দি একটা কুমড়া গার্ডেনো থাকি যে পারছিলাম কয়দিন আগে, একটা আধা, একটা রইছিল, একটার আধাখান আমি রান্দিমু, আধাখানেউ এক তরকারি অই যায়, আর বেশি রান্দিলে উঠে না। আর যেহেতু আজকে হুটকি শিরা রান্দিমু, তার লাগি তুড়া করিউ রান্দিমু। তো আসলে অত ফ্রেশ আর অত মজার কুমড়া, গার্ডেনর কুমড়ার আলাদাও একটা মজা কিন্তু। তো ইতা মানে এখন তো পাইয়া বেশি একলগে উঠিলে আমরার ঘরো তো দুইজন মানুষ উঠে না হিসাবে। আর ডিপো তো আমার মানে ঘরো ডিপোর জাগাও নাই আসলে রাখার মতো, নাইলে হয়তো বা রাখলাম অনেক কিছু। তবু একটা রাখছি, কই পরে খাইমুনে। হুটকি শিরা বওয়াই দিছি আমি, কাটল বিচি উচি হকলতা দিয়া একবারে, আর ইতা ডিটেলসে শেয়ার করাম না। ইতা হুকইন শিরা সবেউ রানতা পারইন, আর হুটকি শিরা তো আমরা সিলেটি ফেমাস, এমন মানে কেউ জানতা নায়, আমার কাছে সন্দেহ লাগে কেউ যে জানতা নায় এমন কুনু মানুষ আছইন করি। যাই হোক, আমি অন্য কুনু সময় যদি কেউরে লাগে আমারে কইবা, আমি নেক্সটে কুনুবার রান্দিলে আপনার লগে ডিটেলসে শেয়ার করমু। আর অত মজা লাগে আসলে, হুটকি শিরা অইলে পেট ভরিয়া ভাত খাওয়া যায়, অত মজা লাগে। আর তো আলিশার আব্বা তো যে খুশি অইন যেদিন হুকইন শিরা রান্ধি। যাই হোক, আমি মুখি, আলু, হকলতা সবজি উবজি দিয়া এখন হুটকি শিরা বওয়াই দিছি। আর এক পায়দি অইলো গিয়া কুমড়াও বওয়াই দিমু। দুই চুলা বায়দি দুইটা তারারে দেখিয়া দেখিয়া ফট করিয়া অই যিবো, বেশি একটা সময় লাগতো নায়। গার্ডেনর কুমড়া দিয়া, ইছা দিয়া রান্দিরাম, অত মজা লাগে আসলে। ফ্রেশ তো, তার লাগি আরও বেশি মজা লাগে। যাই হোক, আমি তো সবতা সববায়দি আমি ডিটেলসে আপনারারে কিছু শেয়ার করলাম না। আর অইছে গিয়া যে মা তো আছলাম আজকে, যেহেতু আলিশা জিব্রানর পয়লা দিন স্কুল আছিল, আমার এমন অবস্থায় গেছে দিন, আসলে নাকে মুখে প্রত্যেকটা দিনউ থাকে, বাট লাস্ট কয়দিন তো ধরিলাও মনো করো হলিডে থাকায় অত বেশি স্কুলো যাওয়া আনা বা একটা ডিউটি একটা তো আর আছিল না, এখন এগেইন স্টার্ট অইছে, তো আবার বিজি লাইফ শুরু অইগেলো। তো প্রত্যেক দিন এখন স্কুলো আলিশারে এক টাইমে আনতে অইবো, জিব্রানরে নিয়া দিতে অইবো, তিন চক্কর পড়বো মোটামুটি আমার বাইরা বারানি। তো বেশি দূরই নায়, তারার স্কুল 5 মিনিটর রাস্তা, অতার লাগি অত বেশি জানে ধরে না, খালি জাস্ট বারাইলে জিব্রানরে লইয়া গিয়া আলিশারে আনমু, যে সময় আলিশার ছুটি অইবো, গফ করিয়া করিয়া তারাও ভালা লাগে। আমারও আসলে খুশিলায় বারানি অইলো। আলিশার আব্বু কামো থাকি আইতে সময় বাজার করিয়া লই আইছইন, মরিসনো special offer, salmon ফিশর 20 পাউন্ড, আর আরও কিছু বাজার সদাই আছে আর কি। এখন তা টাইমো আর স্পেশালি মাছ উগু কাটা দেখাইমু কিলা না। বহুত বড় আছে। এগুলো লাগি কয় কেজি? 3 কেজি 300 গ্রাম। অফার দেয় 20 পাউন্ড দিছে। নরমালি? নরমালি এগুলো 30 পাউন্ড, 30 pound. Salmon fish কত মজার মাছ, হুরুতাইন্তেও। কত বড় মাছ আছে, মানছি না, ওই জায়গা হইতো না। ভালা আছে, already fridge full, ওগুলো জায়গা হইব না। লগে লগে ক্লিন হয়ে যাব আর কি, পানি থাকলে তোরা ফইর হয়ে যাব। পানি থাকলে আইতো না, এটা ফিস লই যাব। আচ্ছা, ওকে করো। ফিস লই যাব তখন। না, নরমালি ফইর ফালাই থাকে। এগুলো ফইর ফালাই দিছে না। ফইর ফালাইছে না, এগুলো offer. Don't want to touch this. Touch it. না, টাচ করবি না। It's so much softer. Abu, you look like fish like করে না? ফিশ না, তুমি তো কি কার্টুন দেখো? তার ভিতরে তোরা করে ক্লিন করিয়া দিলে, খালি তুমি খালি নরমালি ফইর ফালাইয়া দেয়, যদি কোনো সেলফও থাকে আর কি। আজকে কোনো আছিল না, লাস্ট টাইমে আমি আনছি তো। আবার বড় ফালাইয়া দিয়েছি। এই যে, ঠিক আছে, শেষ, এক সাইড। Fish, fish. You like নাম কিতা, জিব্রান? What is this? Salmon fish. Salmon fish. Yes, yes. Salmon fish. With dirty. C, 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 C. Touch করে না, আব্বু। এই না, বেকিলা ক্লিন হয়ে যাবে। এই যে ফিশর লাইন, দেখেন, নিয়ে গেলেন। You want to touch? না, টাচ করে না। টাচ করলে তোমার হাতে ফড়ি লাগে। এখন ওগু দইয়া আর কি পিস পিস করি কাটি লইবা। দইলে ফইর গেল গি হরিয়া ক্লিন হয়ে যাব মাছ দেখতে। আর কোনো সাইডে আসেনি দেখা গেল। দই একটা বউলো হইছে, এখন পিস পিস করি কাটি লইবা। পয়লাউ বিসমিল্লাহ করিয়া মাথা কাটা হইল। এরপরে পেটি আগলাইবা। Baby fish. মাথা আগলানির পরে ফইর কাটিলা, সাইডে বাই সাইডে। দেখবেন আব্বু কিলা ফইর কাটিয়া দেখবেন, এই কালা, বড় ইয়ালা কাটিয়া দিবে। পারবেন বড় ইয়ালা কাটিয়া দিবে। শেষ। ফইর কাটা। সাইডটা শেষ, এখন পেটি আগলানি হইব। পেটি সুন্দর করি এক সাইজ করি ধরিয়া। One, two, three, four, five, six, seven, শান্তিতে আরো খান আছে নাকি? এখানে ইলা সুন্দর ফিনিশিং হইছে না, কাটেন না নি? যতখান হয় আর বাড়ি করে। আবার কোথায়? না, বাড়ি করে। কাটিল। ও কাটিলে, নে? ওকে। ওকে। ও সাইজ ঠিক আছে। আটে দিব। সিজার দি কাটলে আরো ইজি হইব। সিজার দিবা, ছুরি দি, যার যেলা ভালা লাগে। বাট সিজার দি বেশি ইজি। কুইক কাটা যায়। মাঝে দিয়া। মাঝে দিয়া কাটলে তো উবাইয়া উবাইয়া কিলা জামাইয়ে এন্তরে মাছ কাটা হিকায় অকলরে। মাঝে দিয়া কাটলে তো। তো আজকে আলিশার আব্বুয়ে মাছ কাটিয়া আমারে দিলাইছইন, কইরা তাইন কাম থাকি আইছইন, এখন ভাত উত করবা, তো ফ্রেশ অইবা। আর আমি সারাদিন ওবায় ওবায় দৌড়িছি, টায়ার্ডও আছলাম, তাইন আমারে বাক্কা হেল্প করছইন। আসলে মাছ কাটা বেশি একটা সময় নায়, আর গফ করিয়া করিয়া আমরা সুন্দর করিয়া কাটিলিছি দুইওজনে। আর এখন কই ফ্রেশ মাছ কিছু জিও করিলাই, বিরান করিলাই রাইতকে খাইবার লাগি আমরা। তো ওলানো আর কি, আজকে দিনটা অনেক বেশি ব্যস্ততায় কাটছে। আর আমি ট্রাই করছি ব্যস্ততার মাঝেও কিছু কিছু জিনিস, মানে আমার কাছে স্পেশাল একটা ডে, স্পেশাল করিয়াও সবটা মোটামুটি কষ্ট অইলেও রেকর্ড করবার লাগি। আশা করাম আপনারার গেছে ভালা লাগছে। প্লিজ অবশ্যই কিন্তু আপনারা লাইক দিবা, আপনারার লাইক অনেক বেশি ইম্পর্টেন্ট। আর কমেন্ট করিয়া জানাইবা কিলা অইলো আমার আজকে ভ্লগ। ভালা থাকবা, কথা অইবো আবারও নেক্সট ভ্লগও। আল্লাহ হাফিজ। কইতে আর রান্দিলাই তিন চাইর পিস, একটু বিরান করিলাই আনা জালে, আলিশা তারাও খাইবা, যেহেতু গোসা নাই, আলিশা লাইক করে, আমিও ভালা পাই, সবে আমরা পছন্দ করি সালমন মাছ বিরান। তো বিরান করিলিছি এখন।